ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាគិលានភេសជ្ជៈត្រូវការតាមកែរោគមានប៉ែតមានអីអញ្ចឹងបានស្រុកខ្មែរយើងសម័យដើមគេបង្កើតប៉ែតមួយហៅថាប៉ែតលោកសង្ឃសម្រាប់ព្យាបាលប្រសង់ដែលលោកអាពាតអញ្ចឹងដោយសារតែឃើញបច្ច័យ4ហ្នឹងហើយបានអនុគ្រោះប្រគេនចំពោះប្រគុនចាស់គ្រប់ព្រះអង្គក្នុងសាសនាញោមប្រុសញោមស្រីញោមចាស់និងញោមក្មេងគ្រប់រូបក៏ត្រូវការចៃវរៈបច្ច័យត្រូវការបណ្ឌបាតបច្ច័យត្រូវការសេនាសនៈបច្ច័យត្រូវការគិលានភេសជ្ជៈបច្ច័យដែរតែលើគេនិយាយរឿងបច្ច័យបច្ច័យភាសាលោកគេនិយាយជាមួយលោកគេនិយាយបច្ច័យចឹងហើយបើប្រសក់គ្នាឯងគេនិយាយលុយដែរគេមិនដែរនិយាយបច្ច័យណាលោកហ្នឹងក៏គេនិយាយលុយដែរណាញោមបច្ច័យហ្នឹងនិយាយរឿងបើនិយាយពីចាប់ផ្ដើមនិយាយពីលុយអត់មានរឿងតាក់ទងក្នុងឈ្មោះបច្ច័យទេហើយបើចាប់ផ្ដើមនិយាយបច្ច័យអត់មានតាក់ទងលុយទេខុសគ្នាញាតិញោមលុយដោយលុយបច្ច័យដោយបច្ច័យឃើញទេលុយมันមាន4ទេតែបច្ច័យមាន4ណាតែលុយមានរាប់លានរាប់កោតមែនទេញាតិញោមអញ្ចឹងលុយហើយបច្ច័យអត់ដូចគ្នាទេណាញាតិញោមណាតែយើងប្រើប្រាស់ក្នុងរូបយៈហ្នឹងឲ្យទៅជាបច្ច័យ4ប្រើប្រាស់បានមែនភាសាលោកលុយគេអានបច្ច័យមែនទេអត់មានភាសាលោកដែរលុយអានបច្ច័យទេញាតិញោមបច្ច័យហ្នឹងគឺពាក្យថាបច្ច័យហ្នឹងតែម្ដងអត់មានពាក្យថាលុយប្រែមកតែបច្ច័យប្រែមកតែលុយអត់ទេបច្ច័យប្រែមកតែទីអាស្រ័យរបស់សត្វអញ្ចឹងមកនៅទីអាស្រ័យរបស់សត្វមានទាំងពីរប្រសងមានទាំងពីរគិរិវេហើយជាទីអាស្រ័យហ្នឹងអាស្រ័យបច្ច័យ4ហ្នឹងអាស្រ័យយ៉ាងម៉េចចេវរៈក៏ប្រើប្រាស់បណ្ឌបាតប្រើប្រាស់ដូចគ្នាផ្ទះសំបីមាននៅដូចគ្នាសេនាសនៈមានឋានកែរោគដូចគ្នានឹងហៅថាបច្ច័យ4ស្ដាប់បានទេញាតិញោមច្បាស់ហើយប៉ុណ្ណឹងអញ្ចឹងកុំបវរណាប្រកេនលោក 20,000 បច្ច័យហ្នឹងហើយកុំបវរណាប្រកេនលោក 20,000 បច្ច័យ 100,000 បច្ច័យ 200,000 បច្ច័យអីកុំអីបវរណាតែបច្ច័យ4បានហើយហើយក្នុងបច្ច័យ4នេះពុទ្ធបរិស័ទញាតិញោមទាំងអស់គ្នាគឺជាការត្រួតត្រងព្រះសង្ឃក្នុងសាសនាដរាបណាមានបច្ច័យ4គ្រប់គ្រាន់ដរាបនោះព្រះសង្ឃក្នុងសាសនាត្រូវតែបួសបានច្រើនហើយបានយូរបំផុតដរាបណាអត់បច្ច័យ4ព្រះសង្ឃបួសអត់បានយូរទេបើញាតិញោមលែងប្រគេនសេនាសនៈលែងប្រគេនបណ្ឌបាតលែងប្រគេនចៃវរៈលោកលែងប្រគេនអីទាំងអស់ព្រះសង្ឃសុខចិត្តមកបួសទៀតទេញាតិញោមអញ្ចឹងបើអត់បច្ច័យ4ហ្នឹងលោកអត់បួសទេញាតិញោមអញ្ចឹងដរាបណាមានបច្ច័យ4ជួយត្រួតត្រងសាសនារបស់យើងហ្នឹងឲ្យគ្រប់5000ណែតែបើអត់ទេងាកមកជីវរហ្នឹងដើររោឆាក់តាមខ្មោចយកមកដេយកមកអីផងចលក់ផងប្របាក់ញាតិញោមដល់សម័យញាតិញោមអាចារ្យពីដើមថ្មគាត់នៅលើគាត់និយាយហ្នឹងប្របាក់ជួសគាត់ដេផងនៅចលក់ប៉គាត់នៅចលក់ហើយទៅបណ្ឌបាតចំថ្ងៃភ្លៀងមកវិញសអស់ទៀតណាមែនទេលោកចាស់ធ្លាប់បោះពីដើមហ្នឹងហើយគាត់ទៅមកដល់វត្តមកដល់គាត់វិញត្រូវទៅរលាក់ជ្រក់សាថ្មីមែនសាថ្មីយើងពេញទេជ្រលក់សាជាថ្មីអេលឺជ្រក់សាថ្មីស្មានទៅដល់សាថ្មីមែនទេអញ្ចឹងបើស្ដាប់ការនិយាយការបកស្រាយរបស់គាត់ហ្នឹងបើសិនជាសម័យនោះមកដល់ឥឡូវថ្មជឿថាអ្នកបុះបែបមិនសូវទេប៉ុន្តែដោយសារគេយល់តាមសម័យកាលយើងមើលតែជំនាន់យមចាពីក្មេងគាត់បុះមានបាតដីក៏តែមានបាតធ្នេជាប់ក៏តែមានឥឡូវនេះបាតគ្រាន់តែដាក់គម្របមកដោយកញ្ចក់ញាតិញោមស្អាតស្អាតណាស់ញាតិញោមម៉ាច់ឃើញចង់បួសហ្មងណាញោមចៃវរនេះមើលគ្រប់ព្រះអង្គលោកម្ចាស់ប្រើមើលថ្មអីប្រើមើលមានជ្រលក់ណាស់ដូចមុនលើកមុនមានគក់ទឹកឯងឥឡូវនេះមួយថ្ងៃគក់100ដងក៏នៅតែពណ៌ប៉ុណ្ណឹងណាញាតិញោមអត់មានហើតណាទេហើយស្រាលស្រួលប្រើគ្មានចៃគ្មានអីជាប់ចៃវរឯងបីដកពីដើមចង់រៀនសិក្សារៀនសូត្រមិនងាយបានទេញាតិញោមម៉ាច់ឥឡូវនេះគ្រប់វត្តណាគ្រប់វត្តកន្លែងណាក៏តែមានទីណាក៏តែមានហើយពិហាមួយមួយសម័យដើមថ្មលើចាស់ចាស់និយាយថាធ្វើវិហាមួយត្រូវសង្កត់អស់ចៅអធិការសង្កត់អស់ចៅអធិការប្រមាណជា7អង្គឯងចាប់ពិហាមួយហើយឥឡូវនេះចៅអធិការតែមួយអង្គអាចធ្វើពិហា7បានវិញផ្ទុយគ្នាវិញណាញាតិញោមជឿតែចឹងណាញាតិញោមជឿចឹងអត់បាទ
ปีมนปีฮีมุ้ยจาวดิกาผมเปิลกันนะสกุลอ่าแล้วนี่ปีฮีผมเปิลจาวดิกามุ้ยไอ้เฟอร์บันฉันสมัยนุ่งปะสันเลิกมาได้สมัยนี่ทำไมเชื่อปะสังอัดเมียนเองอัดเมียนบูชาเนี่ยให้ได้ซาสมัยโยมตมเนิบโยมปลาไอ้ซับครุบตมเนิบตมเนิบนักมันนักเคยปะสังนะไอ้โลกนั่งตมเนิบตามยืนพ่องบางบ้านตมเนิบโดยเงียบโยมเมียนจีนสะอาดเมียนกับวัลสะอาดเมียนไซไซสะอาดอันนั้นตลกนั่งไอ้บ้านสะอาดจังตัวใช่ไหมไอ้สมองจีวสะอาดได้ตัวไอ้กดสะอาดไอ้ตัวไอ้ผีเฮียสะอาดไอ้ตัวโลกเมียนอารมณ์นั่งเชื่อทักขนมบุคลาให้บ่อัดเมียนเต้ตัวยูบานเมาน่าเงียบโยมนะน่าโยมนะนั่งไงตัวยูได้จ้ะบานเมาสังคมกิสับไงนี่กิสับใบสังห้อยเงียบโยมให้ยังเกิดมั้ยเราเราเกี่ยแล้วสอดลงประมาณโป้ยมาบ้าใบโป้กับมีนนะโยมนะนั่งเราเราเกี่ยแล้วให้กับวันกี่เปียมาค้างปรามกับบ้านเนี่ยแล้วได้เงียบโยมไอ้สบายมากรุบอ้อนเลยประชันโดยกี่ไอ้ดังเปียประมาณบุ้งด่าอ่อนนานได้แต่มาปั้นไตจิงปีเตะมาตรอมบ้านมาโจขนมตีอะไรบ้างให้ตรอตรงวิ่งในตรอตรงทออาอ้อยเปรียบปนศาสนาจมูกเงียบโยมนั่งช่วยตรอตรงคณีรอปนังให้ไอตรอมบ้านนะเงียบโยมก่อนตรอเงียบโยมชนะชนะทำไมไอ้อ้อยรุ่งหมอกบุ้งไอ้อ้อยมาบัดเชิงคณายอ้อยเหมือนเอาเงียบสมังสมาธิจังถ้าตรอมบ้านทำไมชื่อไอ้เงียบโยมตรอมบ้านเนี่ยปันตายลูกตรอมบ้านนะเงียบโยมตรอมสงกัดเจ็ดแปดมาไอ้อัดจังโดยเกดเลยบัดเส้นจะตรอมเหมือนบ้านตักบัดตังไปยูแม่นเอาด่าแล้วไอ้เงียบโยมปันสุดซาโลกโลกตรอมบ้านนะเงียบโยมสมนั่งสมัยการบางเงียบโยมสบายมลังมลังหายประซองขนมศาสนาปองไอตรอมบ้านตรอตรงนู้นวัดอารามจุนเงียบโยมบ้านตรอตรงแต่งอัดใบหลังเงียบบ้านตรอตรงแต่งหมดทลอบปอบเป่าทลอบเชียงทลอบหุยโลกป่าเราไอ้เนี่ยบะเชียงกรานบ่าวได้แต่นั่งไอ้แม่นเกียมคลาได้ปันเชียงกรานบ่าวได้เงียบโยมปันแต่มาหมดนู้นแต่เต้ได้ยังจังไอ้แม่นอัดจองเชียงจองได้แต่ปันแต่เติมรู้ตื่นบ้านยายทอเงียบโยมเอ๋ไอ้ตรอมบ้านเชียงไอ้ตรอมบ้านรวมไอ้ตรอมบ้านตรอตรงไปในสักขาชุนเงียบโยมให้สอกเก่าบ้านรอเก่าจามเก่าบ้านให้สมานตาโกนเปล่าเงียบโยมดังกรุบกรุบดังเห็นแหล่บองสอกเก่าเงียบโยมเอ๋โยมเห็นแหล่บองจามเก่ากี่ตกแต่ได้เงียบเคลียร์กี่นั้นนี่เก่าติดเงียบได้ยายนะก่อมเก่าเงียบโยมนั่งไงเก่าติดเรื่องนั่งไงได้เปรียบซองขนมศาสนาลูกไอ้ตรอมบ้านขนมเพจเจี๊ยบปะไปเช็ดให้ใบยมอ่านตุ่มดอกบ่มร้องไปใจบุญนั่งเต้จับไปเห็นยมจับนั่งจับสละแจตมองนะคือเด็กบ่บุ้งเฮยังสมัยนี้ถ้าอัดแจไอ้ซ้ออยากคอยได้ตัวเธอสมนั่งบ้านมาไงมาเมินนะเห็นยมนั่งไงให้บ่สันเชียเงียบโยมปดบ่อดสัตตุ่มดอกบ่มร้องบ้านซ้อมนั่งสมัยนี้เรียนโซดบ้านจราบเปรียบซองหนักบันดิตจราบนะเห็นยมสระขมัยประสังทนาอนุบันดิตก่อฉันประสังทนาปาริญญาบัตรรับแต่ฉันเด็ดมันนายจะรอบานฉันนะเนี่ยน้องสมัยนี้คือเชื่อสมัยได้เรียนโซดบานฉันจังอ่ะใส่เลอะไปใจบุญเนี่ยน้องบานออกกับทำแต่ใจบุญเลยเนี่ยน้องเนี่ยเพื่อจุ่มมวยนักประสังแขกระตันนะให้ประสังนุคือเชื่อสายบุญรอบบ่ปวดบ่อระสันนะเนี่ยน้องนะสลับบานเนี่ยจังอ่ะซาตัววัดติดเต้านะก็ngày sau tâu mà đo ngày sau tâu mà đo lục kéo vì ngày sau chăn đây ta men lục chăn là ngày sau đây nè làm men sau tâu mà đo chôm bàn tâu chôm nam bàn tâu hay kéo bị chôm mày chôm nam mày lục đang chăn đây sai cho rồi ngày nè hay tụm rom ta ngày sau mà sau tâu mà đo nó được nhật bệ phong nhật dòng là cái mà sau tâu mà đo được nhật bệ phong lục ở đang đo bàn phu mà gần đó năng ấy men lục chăn là ngày sau đây nè chăn ngày ở sau chăn để ở nhật nhở ngày ập sao chan đấy á chẳng còn tàu vặt là ngày sao á ngày ập sao tàu ớt lộ tình tây tàu này nhộm miền hộp ngày ấy nó khơi lộ tình vắng lộ vặt ấy nâng bàn ấy chan ấy đạm mà chan tàu và kênh lộ tàu thì lộ mấy tê hỏi anh và kênh là hốt đấy nâng bà mình và kênh ọt ấy chan lắm nè nhiệt nhộm nâng ngày tàu ớt lộ khá tàu cũng chăm bạch đó ngày sao hay tàu đó chung bằng tăng tàu cô cứ đi chan ọt cao tăng tàu cô nhiệt nhộm xua bóng của bóng bất khăn ông vặt bê chung bê ấy nó chẳng hắn chứ đáng đó là bê chả nó chăn bao bao nhiêu nhôm lục ở lâu cái miên kia bao ai à mình là o nó cái mình lục bao ai nhé nhiều mày nhôm đội toàn là hốt đó nhôm nữa nó ngay chăng tôi dương bị phịa đây nó nhiệt nhôm đấy thưa anh đang sầm đây bè thoa không bỏ qua được ba bè mà ha xa vẹt bận to vì ngày muốn thưa anh sầm đây đào bỏ qua và ông bận đồ lẹ phi để phi chạy cứ và ông ti đọc đồng pì ở lâu vào đào pì đấy đào và ông ti đọc đồng bì
คือประเดี๋ยวท้าปนเนมันตาหนีบดเอตาตะแกะกมปูเลอปิโคตังไลทนายทอมแม่กระทักสกอลทอมแม่กระทักไงทอมลือไงจ้ะทอมลือเปียทอมแม่กระทักไงจ้ะนั่งไงทอมแม่กระทักคือกมปูเลอปิโคตังไลทนายค้างสมดายท่อทนายค้างโปลท่อทนายค้างปุ่นยลท่อทนายค้างดักนอนปุ่นยลขนองเปรียท่อจังโลกปากไก่นะเลยปิโคตังไลทนายทอมแม่กระทักกันยันยมอัตเมียนปิโคนาเปรียบดูเจสมัยเปรียกือเปรียปิโคเปรียดหันปนเนมันตาหนีบดให้ได้บานโลกเมียนเนียมทาปนเนมันตาหนีบดสรกำนัดบ่โลกนั่งนั่งทนเนวัดทุกสรกำนัดโลกการจมวยนั่งเปรียญแย่เก่าได้แย่ได้สรกจมวยขเนียนยมนั่งนั่งตึกได้รบกรงกับบาลปัวหรือก้อนก้อกับบาลปัวหรือแก่ห้ามวยเตี้ยกับบาลปัวหรือแก่ห้ามวยเตี้ยกับบาลวัดทุกบ่ไรกับบ้านเติบบานประสบมอกเมียดาดบอลลบประเดี๋ยวท้ามันตาหนีหมอนอจึงต่อสายนอใส่มันตาหนีให้โลกนั่งชมว่าปนแนเมียนุกการมาได้โลกได้ชมว่าโลกท้าปนแนเมียนุกโยมเอ้ยก็เลยตอนนั้นโลกปลาเราหน่อยแน่นึกเตี้ยเหรออะไรเตะเอาเตะหายเตะหายเมาอะไรแต่ดับลูกนี่ดังเมาผมแมนจอบลือดับไปสับอ้องติเตะตัดออกตัวมอมตัดลับตัดเตะวิ่งเมาผมแมนอ่ะได้อ่ะตัดเอาให้ยมแต่ดาวเมาจับไปแต่มันจับไปเรื่องก็สแลสันตัดเตะก็มาอะไรเตะได้เรื่องนั่นเนี่ยยมคือมาเรื่องไปยมแมนแต่มาเคลียจับไปนั่นเนี่ยยมปัญหาเลิกประวัติมหาสาเวนั่งอ่อยยมสมัยนักเคยสมัยเปรี้ยนั่งตาหรือบีบสมัยเปรี้ยนั่งอย่างไม่ได้โลกบานที่อาดหันมวยนั่งเมาปิดบอยมันยากกว่าซาบานโลกนั่งแบบประหยัดแน่การมาเพลียมเมียดาบอลโลกเนียงมันแตนีนักดาชมุทาปนเนี่ยบอดาสโอโนจึงนอปนเนี่ยเนี่ยมั้งดอยแอนทาปนเนี่ยมันแตนีบดดอยโลกเจี๊ยบดระบาเนียงมันแตนีฉันเกจราดแอนสระดกฉันชมุทสมัยนู้บดระบาเนี่ยแน่แอนบดระบาเนี่ยนั่งไงโดยปนเนียมโลกทาปนเนี่ยฉันเก็บดาฮาวตาเอ้ยโลกมันจ้าปนเนี่ยอะไรคือโลกมันจ้าปนเนี่ยมันแตนีบดฉันโดยประสาทบัดได้เนี่ยเนาะประสาทบัดปนิยมโลกตาอุปติสัตย์ได้เนี่ยเนาะการตอนบุอุปติสัตย์ได้ปันใต้มีตาบนโลกเนียงสาไรตอนละเป็นบุให้เกมันตะสควอชโลกอุปติสัตย์เกสควอเนียงสาไรเนาะเนียงสาไรนั่นคือเชี่ยกัมปูเนี่ยเมียนได้เมียนเอาปกเมียนไอจิ๋มเมสรกเมย์ไอนั่นนะเนี่ยเนาะเอาสรกอุปติสัตย์เตรียมนั่งจังตอนละบุให้เกฮาโลกท้าสาไรบัดได้ดังตาโลกคือเชี่ยบัดระบาดเนียงสาไรขยันเนี่ยเนาะจังมาแก่ฮาสระไรบดสระไรบดเต๋อเกมได้ฮาอุปติสัตย์เต๋อโดยโยมนอสระนังจังสู้ด่ะโกนอีกอดาวมานอนอกเห็นโกนโกนอีกอโกนบังกอโกนใหญ่กอมาอ่ะอัศร์ฮาชั่วโมงนั่งไงโกนอีกอโกนอีกอนั่งไงโกนอีงอโกนปูงอตัวตีฮอจังก็นั่งเนี่ยนั่งไงจังปนเนี่ยนี่คือจะโกนหรอปะมันตาหนีบดจังแก่ฮาโลกสระตาปนเนี่ยมันตาหนีบดเชียเปรียมหาสาวะมุ้ยภายในข้างเปรียทอมกับทักประวัติระบาดโลกกาลเดลโลกเมียนวัยวัตเนียกาจำรานลางขนมจีบเพียบครัวซามันเฉียนแน่กรอเฉียนแน่มัดชมขนมหลวงกรมครัวซาโดยเจียตะโกนบาโลกคือเฉียนแน่ตุ่มเตียงโดยเจียแปลงยาเก่าได้เนี่ยนั่นคือเต้าเจียอมบาโลกอมมันเนี่ยยอมสละอมไหมนั่นไงเต้าอมบาโลกจังมาในแต่เนียงมันตาหนีนั่งเตาปอนใส่หรอกบ่เปรียญญาเก่าได้เนี่ยให้เปรียญญาเก่าได้เนี่ยเนี่ยยอมตลอดเคยขนมไปฮีเลิกมเรียมแต่โมยเนี่ยยอมตลอดเคยเนี่ยตาบ่ผมไปเนี่ยมันเนี่ยมันเนี่ยเลิกสมเรียมปีนเช่ทั้งอ่ะให้เปรียญญาเก่าได้เนี่ยเลิกแต่โมยเนี่ยตลอดเคยเนี่ยเมื่อเนี่ยตรังมาตลอดน่าวเคยเนี่ยอาตีดะเมียนเปรียมผมไปเนี่ยตีปองโน่เนี่ยยอมสมัยเมื่อเมียนนักเคยขนมไปฮีกลุ่มโน่ขนมไปฮีไอเต้ตานางไงตาบ้าผมเปิลเนี่ยตีตาบ้านั่งเลิกมาเรียนปีท่าบ้านเชียบริบรานี่ตาบัวนางบ้านตราเชียบปนแต่บ้านมันตาบัวเต้นางบ้านจิตใจแจ้นางคนองเต้ตอนละเปย์ดาวเตรียมขมิ้นจึงเกตีผมใบนั่งคือการแดงเนี่ยเตรียมเลิกมาเรียนตามวยเต้ท่าอัดนางกรุกรองเต้เต้คือเปิดจีบานตราเชียบปนนั่งแปลงยาการแดงเนี่ยนั่งเนี่ยตีเยอะเนี่ยเนาะยอลเหนาจังไซเตอร์ไปเฮียเต้าสมโลกเมอร์ดิมเมอร์ไปเฮียนั่งไรนะกูหุบตาบ้าผมใบรูปนั่ง
ให้เลิกเรียมได้จะเงี้ยอย่างงานนักบ้านได้ทำไหมนั่งไงเนี่ยเด็กเมียนยังเก้คือแปลงเนี้ยเก่าในเนี้ยจังตะโกนโลกนั้นคือสัตว์แต่เนี่ยตีต่างอ่ะเจ๊จับไตรเวทได้ยังเนี่ยปากไก่ตีจ้ะเจ๊ไตรเวทจับปากไก่ตีจ้ะสมัยดำมนุษย์กระดาษดำมือดังแต่หมอนั่นยังเนี่ยดังให้คืนสนามเชิงเราจับได้มือดังเนี่ยมนุษย์นั้นโจจัดเจ๊โจจัดเจ้าประหดดาวสมัยยังกระไรมาเนาะสำหรับสมัยยังสักไงนั่นก็เมียนเนี่ยตีโดยสารกับยาวได้ได้นะยังเนี่ยได้คืนเมียนเนี่ยตีกับยาวได้ขณะเมื่อบาดแดงซาลอยเนี่ยพลอยตอนนี้อ๋อลอยอ่ะพลอยตอนนู้นเมียนลอยทำไมทะเลาะเรื่องจ่าจ่าก็ตายจังตีได้มั้งอ่ะพลอยนี่อ่ะเมียนลอยอ่ะลิงน้องเมียนเนี่ยเมียนตีจังได้เนี่ยยังตายเกย์มันตีโดยยืนเจียท่าก็เหาะลีช็อตช็อตลีก็เหาะเกย์เกย์ตีแมนเต้นเกย์ประกอบเกย์ตะโก้หรือบ้าแปรเนี่ยก้อนนั้นเนี่ยคือสัตว์ตายจีเนี่ยเจ้าตัวตีต่างอ่ะเราหดมาดันแปรก้อนแดงเนี่ยนั่งก็จีเนี่ยตัวตีได้แต่โดยสายจ่าจึงเกย์เป็นเตรียมจ่าจ่าเปิดเดะสลับจ่าอ่ะจังสาวครูนายขมิ้นจังเกตเติบโบนโกนเจ้าจ้าจำใบเนี่ยเติบโบบานเต้บุญรูปเอพอติเยะวับปะอาเสจิมหานิยมบานเติบโบนเอเติบโบรอดอ๋อโลกมาอังเทียบบานอ้อยชโมตาปังจะเวกีปิเข้าหลับลือเด้อนั่งง่ายกอยสับทอเปรี้ยวนั่นยังเนาะตั้งแต่บอลน่าจะปังจะเวกีจังปนเนี่ยนี่เติบจีขมุยบังการบ่อันนี้ก็ได้เนี่ยเต้าจีโก้ระบาดเนียงมันตานี่เนียงมันตานี่นั่งเต้าจีพอนใส่บังการระบาดโลกอยู่เล็บปนังสนับเรื่องนั้นสมัยเรายังมือตุ่นตัวได้ต้นนั่งเนี่ยยมปนังท่าอัดรูปมือปนังยังนักเคยมือตุ่นตัวไปตามด้านไม่เรื่องจังได้ปนเรื่องได้ตามด้านบ้านบอลเนี่ยยมแม่โดยตุ่นตัวตามด้านออกแต่หลงเงยเนี่ยยมนะตัวตายใบวัดตันียกาทมหลังเต้าแปรอันนี้ก็ได้เนี่ยนั่งหนีมนต์มอกอมปีกรองเรียกจะครึ่งทวายกุ้มประสมัยสามพุทธิอังมาแจ้ทวายกุ้มปองปองซัวมันนี้ละเนี่ยก่อนได้เนี่ยตาในมณฑลนาทีเป็นเช่นปีแต่ทางกดตึงถ้าบัพเปิดปองได้จับร้านขยมปองในมณฑลเต๋อคางสกุลนัดขยมปองนู้ไอ้ต้นเนี่ยวัดทุกเครียมหรืออันแต่ต้นเนี่ยเครียมกว่าแบนเต๋อดำใบไปยาวใจถ้าเต๋อดำใบนอนขมวยหมกบัวหมกบัวขมวยปลุกขมวยนั้นเมื่อตามจะรักเมื่อตามจะระยะเต้ากู้เชี่ยวมนุษย์ปุกแก่ภายในคางสมใดท่อเมื่อดังเทียดได้ยินโยมมาตอนบุปผันดังไปกลุ่มปองให้นิมนต์มาการโตนเนตรีมโตนเนตรีมมาดาลจูบดังปนเนตสูบปนเนตแต่จังบุเตท่าบอบเปิดลูกอมขยมกันแหนจังบุหรือแต่จังบุจังแต่มองอย่างน้ำสูท่านจังจังบุก็บ่มบุเต่งบ่มบุให้ปรากฏได้หรอบาโลกแต่สร้างปุปนุให้โจชัดภายในคางตีสงบรวมอับโจจัดโยกเนี่ยดอยซาบานอมนังตูลเมียนพองอมจีเปรอะหันให้ตูลเมียนขมุยนังเอาตั้งถัดนกขนมกรรมฐานโยกนังกาปิจาระนะนกกรรมฐานนังเชี่ยรำดอยนกเสกได้ประจักษ์นกเกล็ดนังตอนหาดตีดตีเติบบานมันยูประมาณสมรักเปรอะหันเติบเชี่ยสมัยปัจจุบันกับบ่รบาโลกแต่สร้างพนุไฮนกนกเพศเฉียปัจจุบันบ่โลกโลกตายแต่ตัวตูลเมียนผิดเข้าแปรมรอยอังแปรมรอยอังนั่งนู่คางสระกับนัดบ่โลกโดยคะแนนเยี่ยมนั่งนั่งตักได้รบาโนก็กับบ่ละวัตถุบ่ไรได้ตัวบัวจมูกคะแนนนั่งตูลเมียนอันปีกัดท่าวัตถุแต่งดอกตูลเมียนระหดบานกล่าวมาวัดบ่โลกนั่งบานสมัยแปรระหันโดยคะแนนให้ผมวัดบ่โลกแต่บานสมัยแปรระหันนี่บานสร้างพนุไหบัวล้างบานสำไรทนนี่ดอยซาอัมปีสมัยดำกาปีสมัยมนแปรปุจเจียมจ้าปัตตมตระตระดังล้างนครนองโลกมนนั่นเนี่ยโยมแมนกราวยมนบานในตาปองจับประเดสันทิให้แต่แปรปุจประเนียมปัตตมตระนั่งปองอตอนบานตระดังเชียปุจเตจังปนแหนนี่บานโยโย่กับนัดก้าวจีบเปรี้ยมหาซาดาวนั่งเด็กก้อห้องสะวัดไตมีอันตรอบสมบัติจราเนียนยมแต่มีเนียมประกอบตะโก้ดำโก้ตะแม่ปัญญาการขมายนั่งตะโก้ดำโก้ดำจังเนียมบ่โลกชั่วโมงบ่โลกตะโก้ดำยังไงกันฮะโลกตะโก้ดำเปรี้ยมโก้ดำเปรี้ยมตัวตาตรอบสมบัตินั่งจราโหเฮียเนียนยมจราเหมือนไอ้นั่งใจวีเฟอร์นี่บานเฟอร์ดูบานจราเป้นักเคยท่าตรอบสมบัติเนื้ออบประมาณเปรียบใบโดยเชียมันนู้ได้เนื้อเฉียวมวยดังทนามปื้นแน่เนี่ยโยมโยมโลกเราแน่เปรียบโดยทนามปื้นให้ได้บรรลุกันจังเนี่ยโยมช่างเลยไม่ถ้าตรอบเปรียบโดยทนามปื้นยังเนี่ยโยมอ่ะ
โยมไม่เติมตรอบไว้บ้านเปรียบโดยธนามปือตรอบนี้บ้านจะเปรียบโดยธนามปือเนี่ยโยมเมื่อแต่ตรอบสมัติเนี่ยมีฉลาดดังไงพยะมาไงมาไงได้ลุ่มสู้เลยเนี่ยโยมพยพองนามวยจะเปะเกยพองดังแต่เกยเบาไอหรือเบานามวยเกยจองกาไอโยเตอร์พองตีจงกิมบานพองโดยธนามปือเนี่ยโยมมาไงมาไงบกรุกยังยังไงจังธนามปือไปเปิดโจ้ของครูนยังจีบจีบเปิดนั่งด้วยน้ำปื้อเยอะนั่งเมียนลอยจราในกิจจองการตัวเตี้ยเกมบานพออ่ำน้ำเว้ยคลายกิจใช้ตัวกิจเบาไอ้ยอดเตี้ยพองเมียนลานก็แบบบ้านเมียนโมโต้ก็แบบบ้านเมียนเตี้ยนั่งป้าบ้านดาวจุดเตี้ยนั่งเตี้ยเดือดเชลโล่เชลนั่นยังโยมนะนั่นโยมนะการนั่งกรอตบานเตี้ยทมอลอ๋อสู้จัดเต้เอาแต่บานเตี้ยทมตัวละบานเตี้ยทมเชลละเบาใดหรือเปล่าแบบทมไปยังโยมเชลเบาใดน้ำปื้อโมยังยังโยมเคยไหมเชลบอกได้บ้านโมโต้ท่าสโลดับบุ้ยได้แบบพอดท่าแล้วบ้านน่ะดับปีมาตีดบ้านน่ะหล่อนักเคยจ้ะบ้านมาแบบสก๊อปเจ็ดมาไงไงกุยตะจูดปลาได้ติ๊กคลายปลาได้ติ๊กเพย์คลายแบบลุยคลายแบบปลาคลายแบบใบอย่างเต้เจ็ดแบบเพย์เจ็ดแบบลุยจ้ะเมียนลุยไอ้เกย์ใจนั่นแต่แบบสโลเลยสโลตัวละกี่เบาต้องตั้งโตเจ็ดคนไหนเจ็ดอ่ะจังเงยได้เนี่ยเมียนดิ่งสูงลุ่ยโดยเนี่ยกรอได้เนี่ยยงนะแมนเนแมนนั่งไงเนี่ยเมียนโดยมสาวลุ่ยโดยเนี่ยกรอได้บ่เนี่ยกรอมาแมทมาก็ลุ่ยพลุกไงตรองผมรู้นั่งไงปันตายเนี่ยเมียนเอาไปพี่เจ้าไปพี่จงมันเงี้ยยังเนี่ยจะไงบ้านโลเกตท้าตรอบสมบัติคือจะทำปื้อจะได้ไหมให้เปรียบไปโดยจีสควอชิตตรมแต่งแกมมันมาสควอรู้ในใบปนอสควอซ์จังเลยฮะบังตรอบสมบัตินั้นตัวโบจีตาบ่โกดำเปรียมนั่งไงเนี่ยตัวดอกโกดำเปรียมไม่ตัวอังบ้านไหนนะเนี่ยตัวอังระบาดปอนแน่แน่เนี่ยเดียวนะนั่งไงกวาดก้าวชี้โตดำเปลี่ยมนั่งเจ้งตัวบัวเต้าเนี่ยเดียวเจ้าตรอบสมบัติอ้อใบยืนก็แล้วจามาเจ้าได้เนี่ยเดียวแม่เนี่ยปปนก็ละอ้อโกนก็ละอ้อเนี่ยนะเฮียนดักเจ็ดตัวเจ้าปปนน่าตาเนาะเรายืนก็แล้วเมียนเฮียนแหล่เต้ใบโยไทยเมียนแม่เนี่ยตาแม่เนี่ยแม่ตาตาได้ยัยเอิงปูได้นะเนี่ยเดียวนะปูคลาเต้ใบแหล่บองใบเมียนเนี่ยเมียนแต่โยไทยแต่โกดำมาเปรียมแล้วบังเนี่ยยอมจอดเอาให้ตึกบัวชี้ตาบ่เนี่ยตัวตามกวาดตัวปรามรอยเนี่ยตัวนอนตังอ่ะสลอมมวยปังเรียนโกนซะตัวจมวยนั่งปรามเนี่ยอยู่ตัวรถตามตัวบัวจมวยบานจมล้วนมาเมินมาใบปอนเนี่ยเนี่ยตัวชราเนี่ยเนี่ยยอมตัวเมียนเราสมใดหล่อตัวเมียนเราแกออกไปรุ่มบานโกนซะตังอ่ะนุสมไรสมะบัดผมใบนั่งอ่ะผีเงียปรามสมัยบ้านผมไปอยากไปเยี่ยมพระมันเลยทิ้งเนี่ยเนี่ยยังเยอะอับบานเนี่ยสอบไงเนี่ยแต่โกดำนู้ไอตัวเมียนบ้านสมัยบ้านผมไปนั่งอับไปเยี่ยมพระโดยเชียร์รูปไปเชียร์บุญหรือรูปไปเชียร์บุญผมไปอับไปเยี่ยมพระเมียนตบไปสาวตาตบไปแจกโคตบเป็นหรือวิสานุสเตียนเจตตอปะหรือยันเงียนอาสวะกับยันเงียนได้ยังไงฉันโลกบ้านสมัยบ้านผมไปนั่งอับไปเยี่ยมพระตายอับบานสมได้ทอดเนี่ยยังเนี่ยแตงแบบเมินแบบใบปอนเนี่ยกึศทัดนกน้องกรามเอาวัดจุ่มปุ๊บโกดำตาบอต่างอ่ะเราหดได้สมัยกลายมอกเปรอะสมัยสามปุ๊บจีอังมาแจเปรอะนิมปัตตมุตระเปรอะบันตระดังลางขนมโลกบันตระนะเนี่ยเดี๋ยวจังโลกตาบอตาโกดำตาบอนี่ตื่นปุ๊บตั้งปีมุนเปรอะปุ๊บเปรอะนิมปัตตมุตระจีแซงพนุจังโบจีตาบอเต้ก็แต่เปรอะสมัยสามปุ๊บเปรอะนิมปัตตมุตระบานเจงสางกับพนุหายบานบูหายบานสำได้ท้อโกดำตาบอนี่ลางจีเนจ่าจุรีให้เนี่ยมการตะบูใบขมิ้งตาบอปุตตะดังจ่าจุรีอตอนสลับเตะเราจ่าจุรีแต่เราตูนเมียนโกนซะจุ่มนวลมาเมินผมใบปอนเนี่ยนั่งได้ไงมวยวิลีปอบปอนนะฮะสมัยชื่อวิลีปรักลางวิลีเตี๊ยพลือลางเนี่ยมปองตรงประมาณเมินิใส่สัตตาสัตนาเมียนอปะนิใส่โจขนมสำนายเงียนปองเปรอะสมัยสามปศปัตตมุตระปองประมาณเมื่อตกเขินโกดำตะบ้านนั่งโกนซะเตียงไล่มวยเมินปมใบปอนรูปได้เต้าบ้านสำไรท่อเต้าบ้านวิลีปรักล้างลูกนิมนต์มาคลุนโลกเนี่ยยอมอัดออยซาเวียนะดังไงนิมนต์มาตายมวยปองไอเนี่ยคลุมจีวอเตอร์ประดับดอยบาดเต้านิมนต์มากันตีอ่ะซ้ำระบักโกดำตะบ้านนั่งโกนซะเตียงไล่ตะรอปลายเชื่ออ่ะเนี่ยยอมตะรอปลายเชื่อเนื้อเปรย์อ่ะสอลแต่ครูแต่มาอังแต่มารูปนั่งแต่บอนั่งนั่งอาศรมนั่ง
เตปบานก็ดำแต่บักรอนแต่กุลิกเคยเปรียเพลี้ยมอัดได้สควอเปรียก็ไม่ได้สควอเนี่ยบุกโครงศาสนาอย่างนั้นได้กรอนแต่กุลิกเคยเปรียเพลี้ยมดังนิสัยเนี่ยโยมเมื่อจะรักดังแต่วังแต่มนุษย์นี่มันแม่นมีนฐานะกรอมเยอะไงมนุษย์นี่เชียนเนี่ยอ๋อเราเกลี้ยให้เชียนมนุษย์ดอกดองดองปุ่งปุ่งเมียนนะเปรียบโดยแบนจงปีอัศรมรีบจำอาสนะปุ่งล้อปนัดครูนั้นกงอาสนะตีบจังในมนเปรียสมาสามปุ่งกงเลยอาสนะปุ่งเต็มให้ลบก็กงอาสนะตีบเต็มสั้นแต่นี้จะมวยปองสะสัวปองเต็มดังแต่ปองตราดังลางขนมโลกเปิดประกาศเหม็นนอนยิงปีกงซะกงซะประเมินแบบใบปอนประเมินแบบใบปอนรูปนั่งแต่รถพลายเชื่อตัวตลับมาวิ่งนาปีจะไงมือต้องเคยครูเคยเปรียกระแทกอ๋อเนาะจอมกโกลมาปีน้าก็คงเลืออาสนะปูเชียงครูเองใช่เองกันแต่เมียนเด็กครูเองเต้ได้เมียนมหัตตรัตเมียนคนเมียนอาเนี่ยเพียบจำแนกดังเช่นแล้วเมียนมันเนี่ยคงเลืออาสนะปูปล่อยให้เชี่ยเนี่ยนั่งปูปูเชียงครูเองเด็ดบ่าสันเชี่ยเนี่ยนั่งหลงงงเต้ครูยังดังออกไปในสายไงครูยังมือจะดักดังไงบ่ามนุษย์มันทอดมาได้เต้ครูเอาคงเลืออาสนะได้ดอกซ่ามนุษย์นี่อ๋อแจมนุษย์นี่สมบัติมนุษย์นี่ภาษาเติบบานครูเยอะกว่ากองอาสนะปู่กูดำแต่บ้านเมื่อเคยกองซาดังแต่หมอกดอลคือปัจจัยกองซาทวายกรมเยอะไงเลี้ยงบานทวายกรมเปรอะจังปราบกองซาจีมุนสันกองซาบ่ดับปราบแน่แน่ต่างอ๋อคนนี้นะกรมทวายกรมขยมมุนหนังเปรอะเปรอะนี่ป้องกองนั่นแต่นี่คือเชี่ยปุบปุบบกุลไอ้เลือดกูนะกูรบป้องสมบัยแต่ยืงนี่ก็ทวายกรมป้องเลยโจเนะกูรบเปรอะสมาสามปุตอ้อยละอ้อปงปูเชียงยืงกลมอ้อยกรุบยืงมุนกรุบเปรอะนองเพลียกรุบปองเท่านี้เนาะทวายกลมปองเต็มรีบจำโยกพลายเชิญนะปนัดปนัดแต่บ่หนึ่งปรีไอใส่หนึ่งปรีเมียนไอชั้นเนี่ยเนาะได้ใบแต่พลายเชิญแต่เนี่ยเนาะเมียนยืงไงนะมันโยจังฮันประกันโลกไว้กันนั่งอัดเนี่ยยืงหน่อยเน้นเปรอะหน่อยน้องดังไงนะพ้องตังปีสมัยปุตอัตตมุตระม้อนเนี่ยเนาะตังปีมาแซนกับมุนเนาะฉันព្រះសម្មាសម្ពុទ្ធជាអង្គម្ចាស់ព្រះអង្គទ្រង់ទទួលយកផ្លែឈើដល់បណិតហើយព្រះអង្គទ្រង់សេចក្ដីចឹងមើលសាវកព្រះអង្គមួយសែនព្រះអង្គទៀតនៅនឹងវត្តមានព្រះតីចង់ឲ្យអគ្គសាវកដឹកនាំភិក្ខុសង្ឃមួយសែនព្រះអង្គនឹងនិមន្តមកកាន់ទីអាស្រមហ្នឹងតើតែព្រះអង្គមានប្រតីចឹងនិយាយពីអគ្គសាវករបស់ព្រះអង្គសម័យនោះគឺព្រះនាមថាវិមលៈវរដាសេមនឹងលោញាតញោមវិមលៈគឺជាអគ្គសាវករបស់ព្រះអង្គដូចយើងសម័យព្រះយើងអគ្គសាវកគឺព្រះសារីបុត្រអគ្គសាវកឆ្វេងគឺព្រះមហាមោគ្គលានអញ្ចឹងវិមលៈហ្នឹងអគ្គសាវកស្ដាំថាតើព្រះសម្មាសម្ពុទ្ធជាអម្ចាស់នៃយើងនិមន្តទៅណាក៏ពិចារណាដោយញាណសិទ្ធព្រះអរហន្តដឹងណាញាតិញោមពិចារណាដោយញាណថាអោព្រះអង្គបាននិមន្តយាងទៅកាន់សំណាក់គោដំតបោះហើយអញ្ចឹងឥឡូវនេះកំពុងតែមានប្រតិចង់ឲ្យយើងឯនេះនាំវិខុសង្ឃទៅកាន់ទីនោះនាំតើញាតិញោមព្រះអង្គគាត់តែមានព្រះហឫទ័យព្រះបរិវិតកៈទេដឹងដល់អគ្គសាវកមិវិមលៈនេះញាតិញោមនាំភិក្ខុសង្ឃទៅមួយសែនព្រះអង្គញាតិញោមដឹងថាព្រៃប៉ុន្មានទេកូនសិស្សរបស់តាបោះហ្នឹង18000រូបចំណែកសាវកព្រះអង្គគឺមួយសែនព្រះអង្គនិមន្តទៅទីនោះទាំងអស់គ្រាន់តែលោកនិមន្តទៅទីនោះទាំងមួយសែនអង្គអត់កលែងគង់ណាញាតិញោមឈរសិតព្រះអង្គឈរទាំងអស់មានតែព្រះមួយបានគង់អញ្ចឹងអ្នកឃើញថាមិនងាយបានជួបសាវកដ៏ច្រើនម្លឹងទេកោដំតបោះហ្នឹងក៏ប្រើកូនសិស្សឲ្យទៅរកតម្រាលក្រាលអាសនៈទៅរកសត្វផ្កាទាំងអស់ញាតិញោមល្អប្រណិតណាក្រាលអាសនៈផ្កាដោយតែញាតិញោមបាច់ផ្កាអញ្ចឹងណាបាច់ផ្កាហ្នឹងបើយើងគិតសម័យនោះគេបូជាតែផ្កាអញ្ចឹងឯងដាក់ជាអាសនៈសម្រាប់លោកកុងកុងលើអាសនៈហ្នឹងកូនសិស្សទាំង18000អ្នកហ្នឹងនាំគ្នាដល់ស្វែងរកទាំងផ្លូវទឹកទាំងផ្លូវគោកហ្នឹងបានផ្កាមកធ្វើជាអាសនៈថ្វាយព្រះសម្មាសម្ពុទ្ធថ្វាយអគ្គសាវកស្ដាំហ្នឹងហើយភិក្ខុសង្ឃចំនួន100000អង្គហ្នឹងប្រគេនផ្លែឈើដល់បណិតក្នុងថ្ងៃហ្នឹងព្រះភិក្ខុសង្ឃទាំងឡាយមានព្រះសម្មាសម្ពុទ្ធជាដើមចូលនិរោធសមាបត្តិកាលណាចូលនិរោធសមាបត្តិអត់ធ្វើអីទាំងអស់ថ្មឹងញាតិញោមហើយมันបាននិមន្តទៅបណ្ឌបាទីណាទេកន្លែងណាក៏អត់បានដែរគង់នៅមកកន្លែងត្រូវពួកតាបោះទាំងអស់នឹងឯងយាមពួកតាបោះទាំងអស់នឹងឯងរក្សាបក់ផ្លិតឲ្យការពារឲ្យដោយសេចក្តីស្រឡាញ់ពេលដែលព្រះចូលនិរោធសមាបត្តិនិងភិក្ខុសង្ឃទាំងនោះតំណែតំណងរឿងហ្នឹងដោយប្រវត្តិរបស់ព្រះសារីបុត្រដែរដោយប្រវត្តិរបស់ព្រះ
มหามุกเลียนได้เนี่ยย่อมกรันธาเสดียงคณีของคณีหนึ่งตัวอังคือเปรียโกดำแต่บอกเตนี่นะเนี่ยย่อมย่อมเราหดดาลเปรียสมัยสามปศองเชนปีเนรสมัยบัดขนมไงตีปรำปีเรียบจำประนัดเตี้ยเนี่ยย่อมในพลายเชิดต่างลายในกาสนะต่างลายเติบบานเปรียวิมละนั่งปองเอาสมใดท้อสอดสาอานโมตเนียนนู้ปกพาสนะนั่งอัมพีอานุพิบในเสนาสนะได้เพื่อให้จุ่มปูสั่งซาเวต่างลายรบบอตะบอโกดำนั่งกึมจุ่มนวลเหมือนเหมือนปมใบปอนรูปบานสมไรอาดฮอนต่างอ้อเนี่ยย่อมอาดฮอนสมไรต่างอ้อโดยซากาสมใดดาวิจัดรบบอเปรียวิมละได้โลกเลิกแรงสมได้ท่อสมได้จับได้สมัยสามปุ่นสมได้ติดซาเวะต่างอ่อนนั่งไอ้บานสมได้อ่อนหลีมาเมื่อต่ำใบปอนเนี่ยนู้แต่โกดำตะบอกมวยจัดบานไอ้ซอกเนี่ยยมเมื่อครูเก้นักโกดำสมได้ท่อตะบอกโกดำตะบอกครูเก้กับเอาบานไอ้ติดยมอัดบานมันติดเนี่ยประหยัดได้นะมาจากบอลนะกินหมกบอลบานมากระโน้ไอ้เนี่ยดาวบอลอัดหลีประหยัดได้เนี่ยยมนังไอ้ประหยัดนะโยมนะได้เคยสไปจันตีไม่พลายข้อเกชงานเลยชงานเลยมาปีกาลมนังอ่ะกาลมนังเรื่องเปรงกีทายเจ้กีดักรอบสไปกรอบขนาวกรอบหล่อห้องกรอบไอ้ไอ้ตรงอ่ะนอมเครียดต่อดาวเล่นขนมเปรย์ตอนละเปลวก้อนยุบยี่ห้อปีสไปจันตีนี่แบบเตอได้ก่อนยกไปนอนคณีตลับมาไว้ยูรูโจ้กับท่าบาสันเจนันนามาหัวเมาหัวเปลตลาดบานเตียนาเวจังละห้องกระไดสไวกระไดอ่ะลักกระไดใส่ใส่นั่งกีบบอลคณีอ๋อลิงมาแต่สไวจันทีแต่ตอนนั้นเต้าอังตอนเต้าสบายฮะทีนี้จำเต้าตามครอกระบ้านเนี่ยเต้าหน้าเต้ารู้ด้วยเกย์นอนคณีมาอ๋อลิงเงียบยอมแต่งอ่ะลักแต่งโดนแต่งใส่นั่งกีบเมาอ๋อเมาโจ้ละลิงตอนหายกาเกย์สับแต่สไวจันทีกีบเมาสังเกตเปรย์เงียบยอมต้องนึกเคยเงี้ยโอ้ไอเต้าได้ด้วยกีบเต้าอ๋อหายเต้าได้เมียนกะไรนะโจ๊ดาวโรยนี่ก็อดโรยนกอดโรยนกอดเต้าสไปกับเมียนกันเอาไว้ต่อลักกับเมียนไอ้เอาไว้เต้าขนาวกับเมียนไอ้เอาไว้มอญนะก็อดเคยพลายมุ้ยตอนเมียนไอ้เอาเนี่ยเดี๋ยวตุ่มจวบดังทั้งใบโจ๊ดนกกระจวบสตันแก้วสายเต๋อจวบดาวโรยไงนั่งเงียบยมยมจังจ้าบอลประหยัดได้นะสมสั่งกับสมอสับลูกตีสับอ่ะเวจึงหันกับเวอ่ะนมาสกาเกนมาสกาโยอ่ะไอ้ยันนี่อะไรพิวเจพิวโจรถในรถเนาะรถในรถเนาะจับบอลกับโยลิงไอ้สไปจันตีอ่ะได้นั่งประหยัดกับโยอ่ะได้นะเนี่ยโยมโกดำตะบะโกนซาสมราชอาดฮอนอ่ะโกดำตะบะเมียนมาในลิงให้ได้เนี่ยโยมชงอะไรดอยซาเป็นน้องอ่ะเป็นได้เปรียผีเข้าซองสมดายทอนั่งให้ซาเวะเตียงไล่บานสมราชทอนั่งเปรียสมัยสามปุ๊ดโลกหายปิดโคมองมองหายปลอกแก้นังจุ่มนมซองแตงมาแซนองนั่งหายแตงเนี่ยสำหรับอาดฮอนแตงมาเมินมาใบปอนเนี่ยนั่งแทะนี่ปิดโคองนี่คือกัมปูเลปิดโคแตงไลท์ในข้างทอมากระทัดเป็นนั่งเงี้ยเนาะเปรียสมัยสามปุ๊ดตายตั้งจังโกดำตะบานนั่งอะไรแต่สำเปียเปรียกใบนั่งนึกเคยจะเอาเนาะปิดโคองนี่สำแนงนะบานเปรียสมัยสามปุ๊ดตายตั้งกัมปูเลปิดโคแตงไลท์ในข้างทอมากระทัดจังอะทำไมอันกูนะหนึ่งยกบาหรือไม่หนึ่งบอลนั่งอ่อยบ้านให้หนึ่งเทอร์บอลปรังผมเป็นบอลส่งอ่อยบ้านเชียบเนี่ยได้เต้าปีเข้าซองเมื่ออังได้เต้าเปรียสมาสามปุ่นตายตังได้จองบ้านนะเนี่ยยังเคยกี่ตายตังจองบ้านตรงไหนนั่งอ่ะโดยยังเคยโกนเกลางเนี่ยมีนจองโกนไอ้ปรังอ่ะโดยเกลได้เนี่ยยังครูนกวาดนั่งเกิดมาจังจองอ่อยบ้านตรงไหนโดยปีเข้ามองนั่งได้เปรียสมาสามปุ่นตายตังเอตาตะแก่กบปูเลปีเข้าตั้งไรในข้างทอมากระทัดจองบานดำไรนั้นมีมาสนับทอเปรย์น่ะกีสนับโดยกระดุบโลกอะไรตะเกิดเนาะจองบานนะเธอไม่เต้จองบานนะเธอไม่เต้กีสมได้โทรอ่ะโลกอัดลีเนี่ยยมเติร์บแมนแต่ทวายกรมเปรย์ทวายกรมป๋องสมปรัชนาการประพฤติโกนซะตั้งไรประพฤติมือระยะเปย์ผมเปิดไงนี่บนบาดำไรนู้สมขยมประอังเนี่ยสละลังดำไรนะได้ประอังแต่งตั้งปีโคมวยประอังไงมนนั้นคือเชี่ยดำไรเลือกปีโคต่างไรในคางทอมากระทักแต่แล้วขยมประอังผมเป็นบาดำไรนี่สมเอาอย่างนั้นก็จะเชี่ยขยมประอังบานตัวกาแต่งตั้งของปีสำเนะในแปรสมาสามปุ่นมวยอังนะขนมดำไรเจี๊ยตาตะแก่ในคางทอมากระทักได้แปรสมาสามปุ่นเปรียมปัตตมุตตะ
ព្រះអង្គទ្រង់ប្រមាលមើលមកកាលអនាគតចំនួន 100,000 កាប់ឃើញថាកោដំតាបោះនេះកើតជាកូននាងមន្តានីហើយឈ្មោះថាប៉ុណ្ណាចូលបោះក្នុងសំណាក់នៃព្រះសម្មាសម្ពុទ្ធព្រះនាមសមណៈកោដំហើយនឹងបានទទួលការតែងតាំងអំពីសំណាក់ព្រះសមណៈកោដំក្នុងតំណែងកំពូលលើភិក្ខុទាំងឡាយផ្នែកខាងធម្មកថាដែរទៅបានព្រះអង្គប្រាប់ថាមនាលតាបោះចាប់ពីពេលនេះទៅនៅសល់100,000កាប់ទៀតក្នុងថ្ងៃអនាគតនឹងមានព្រះពុទ្ធមួយព្រះអង្គព្រះនាមសមណៈកោដំត្រាស់ដឹងឡើងក្នុងលោកអ្នកនឹងបានចូលបួសសម្រេចព្រះអរហន្តហើយនឹងបានតំណែងក្នុងជំនុំភិក្ខុសង្ឃទាំងឡាយដែលទទួលការតែងតាំងអំពីព្រះជាអេតតកៈផ្នែកខាងធម្មកថាក្រាន់តែលើភ្លាមអោញាតិញោមម៉ាយដូចបានស្អែកចឹងញាតិញោមព្រះថាព្រះអត់ភូតទេញាតិញោមបើយើងរាល់គ្នាអាចភូតគ្នាតែព្រះមានតែភូតអីព្រះអង្គថាមិនចឹងដូចបានស្អែកចឹងប្រឹងអើយប្រឹងចុះប្រឹងឡើងរហូតបុណ្យកុសលនឹងធ្វើច្រើនទៅច្រើនទៅអស់អាយុពីនឹងតកាទេវលោកអស់ពីទេវលោកមកមនុស្សលោកអស់ពីមនុស្សលោកទៅទេវលោករហូតដល់100,000កាប់ក្នុងព្រះពុទ្ធសាសនាព្រះអង្គព្រះនាមសមណកោដំបានបង្កើតនៅតូនអ្នកក្រៀមក្នុងនគរកបិលពស្ត្រហើយកើតមកឈ្មោះតាប៉ុណ្ណាក់ហ្នឹងដឹងប្រវត្តិហ្នឹងណាញាតិញោមញោមញោមដឹងប្រវត្តិហ្នឹងណាដឹងហើយណាកើតមករហូតបានចូលបួសបានសម្ដេចព្រះអរហន្តហ្នឹងលើកបញ្ហាហ្នឹងមកឲ្យញាតិញោមទាំងអស់គ្នាអ្នកស្រុកចំការលើពុទ្ធបរិស័ទលវិលើគ្រប់រូបពុទ្ធបរិស័ទលវិគ្រប់ទិសញាតិញោមណាហ្នឹងហើយលវិជើងបងលេចកើតទាំងអស់គ្នាហ្នឹងយកចិត្តទុកដាក់មើលតើជាតិរបស់យើងកាលមុនហ្នឹងមានបានធ្វើអីខ្លះបានមកឥឡូវហ្នឹងអញ្ចឹងវិភាអញ្ចឹងកំខឹងជាមួយគេនោះរឿងអីបន្តិចខឹងគេកូនចៅខ្លះរឿងអីបន្តិចទៅខឹងម៉ែខឹងឪមកពីម្ឯងហ្នឹងចែកឲ្យខ្ញុំបន្តិចពេកមកពីម្ឯងហ្នឹងស្រឡាញ់អាបងពេកខ្ញុំមិនស្រឡាញ់មកវាក្រហ្នឹងមកពីម្ឯងហ្នឹងស្រឡាញ់អាពៅពេកខ្ញុំបានស្រឡាញ់ឲ្យដីទៅអាពៅច្រើនណាខ្ញុំបានបន្តិចមួយបានវាក្រហ្នឹងខឹងម៉ែអត់សមទេណាខ្ញុំណាញោមខឹងម៉ែអត់សមទេមែនទេហ្នឹងហើយរឿងខឹងម៉ែខឹងអីនេះកុំទៅខឹងគាត់ព្រោះគាត់មិនដែលចង់ឲ្យកូនណាក្រមួយអាត្មាជឿញាតិញោមទាំងអស់គ្នាចង់ឲ្យកូនក្រអត់មើលញោមណាចង់ឲ្យកូនក្រលើកដៃចង់ឲ្យកូនក្រឲ្យមានឲ្យមានមែនទេចឹងអ្នកទាំងអស់មិនថាចង់ឲ្យកូនមានមែនទេមិនដែលម៉ែណាឲ្យធូប3សរសៃអោព្រះឲ្យព្រះសុំសើររាល់ថ្ងៃសមាធិសើររាល់ថ្ងៃព្រះអើយព្រះចង់ឲ្យកូនខ្ញុំទាំងអស់5នាក់នោះវាលាហាមអត់អីស៊ីទៅមានអ្នកសនំពព្រះចឹងហ៎អត់ទេឲ្យធូប3សរសៃឲ្យធូបនៅផ្ទះនៅវត្តអីក៏ដោយសុំឲ្យកូនមានកូនខ្ញុំមានតែកូននៅពេញក៏មានកូននៅរតនគិរីក៏មានកូននៅបាត់ដំបងក៏មានកូននៅសៀមរាបក៏មានកូនចិត្តក៏មានកូនឆ្ងាយក៏មានឲ្យអាសត្រូវណាមកពីមុខឲ្យរំលងអាមកពីក្រក់ខ្នងឲ្យរលាអាមកពីឆ្ងាយខ្លាចជាមិនអាសត្រូវណាចិត្តអវនីអាហោសេឲ្យបានជោគជ័យជ័យជំនះលើកូនខ្ញុំទៅកុំឲ្យមានសត្រូវណាបៀតបៀនឲ្យរស់ស៊ីមានសុំចឹងអត់ញាតិញោមបើមិនសុំចឹងមិនមែនកូនជូនតែ 5,000 ឲ្យពណ៌មកព្រឹកទេញោមណាលោកយាយខ្លះគេជូនតែ 5,000 ណាកូនណាជូន 5,000 ជូន 10,000 គ្រាន់តែពស់ស្ដាប់ទៅបែ2ម៉ោងលើសលោកទេទៀតសុំអស់ទេវតាស្រុកណាស្រុកណាមកជួយថែរក្សាកូនគាត់អស់ទៅស្រុកអាត្មាក៏មកអស់ដែរយាយយាយហៅមកអស់ហើយឲ្យតែខែជុំខែចូលឆ្នាំហៅមកជួយកូនគាត់អស់មិនដែលមានកូនណាម៉ែណាចង់ឲ្យកូនហ្នឹងក្រទេមែនទេញាតិញោមចាំបក្រគិតតែម៉េចគិតរឿងកម្មយើងដោយព្រះអរហន្តគ្រប់អង្គចេះចិត្តលោកបានជាអេតតកៈមួយមួយដោយសារអីដោយសារលោកសន្សំមិនមែនតិចជាតិឯណាមួយសែនកាប់រាប់ម៉ឺនរាប់លានជាតិហ្នឹងហើយអញ្ចឹងកុំតូចចិត្តរឿងខ្លួនឯងមកពីម៉ែតិចតិចមកពីឪមកពីខ្លួនឯងខ្ជិលដែរបានក្រមែនទេញាតិញោមទៅបន្ទោសអីរឿងម៉ែរឿងឪណាណាចង់ឲ្យកូនក្រណាណាចង់ឲ្យកូនលំបាកហើយរឿងពិបាករឿងសំណុកអីយើងវិភាគមកខ្លួនឯងមកយើងមិនមែនមានតែមួយជាតិមកឯណាយើងរាប់ជាតិមកឯតែយើងហ្នឹងធ្វើអីខ្លះអកុសលអីខ្លះវាវិបាកអីខ្លះហុចឲ្យមកកម្មអីខ្លះដែលបានប្រព្រឹត្តហើយទៅចោតគេអត់ត្រូវទេមែនទេកុំចោតគេបើដឹងខ្លួនឯងញោមអង្គុយវិភាគខ្លួនឯងចោះជាតិហ្នឹងមិនក៏អាផាត់ខុសគេមិនទេបានប្តីប្តីស្លាប់ចោលបានប្រពន្ធប្រពន្ធស្លាប់ចោលបានកូនកូនបដៅមិនស្ដាប់បានញាតមកញាតក្បត់បានមិត្តភ័ក្តិមកបោកលុយអស់ក្រក្រតិចឈឺនេះតិចឈឺនោះយើងអត់មានចោតគេទេយើងវិភាគថាកម្មមុនកម្មអាក្រក់របស់ខ្លួនឯងហើយដឹងខ្លួនឯងដឹងច្បាស់ដោយខ្លួនឯង
ปได้ยมดังชาดครูนายยมปรังเพอบอนตอนหัวไปเลยนะเนี่ยยมต่อนังไงเรื่องนั้นกลมโตจัดเก๋เปดังไงจุ่มเนี่ยครูนายหน่อยบ้านเนี่ยยมโดยยืนแทะสลายเมียนโดยเก๋ได้เมียนมาให้ตาโดยเก๋ได้เก๋บานสลายจังจ้าไอ้ไม่ก็สลายติดยมสลายมาให้ตาโดยเก๋เก๋บานสลายไม่ก็ไอ้บานติดอยู่ที่ห้องเนี่ยบานจะได้เก็บปรังแม่ได้เนี่ยยมนะเก็บปรังดักจีเก็บปรังบ่อยสมาวิปรังไทยนะซะไอ้มาให้ตาโดยเก็บบานติดน้ำมอปิเชลเป้งแม่ได้เนี่ยยมนะนั่งไงตาเจ้าเนี่ยนะเขยมอปิเชลเป้งยืมแบบบานติดยางนามิงมนุกการมามีนปองกรอปองคู่กบ้าโดยขณีเตใบโดยขณีเตจึงโดยขณีเตมนุกเกมีนไอ้บานไอ้กรอมอปปียืมแบบอัดปรังอ่ะแล้วดังครูนายเนี่ยได้เนี่ยยมดังไงคำเถื่อนบอลตอนนายยมนะคำบ่มเป็นบอนเตอร์บัดดังครูนายง่ายสมใบแต่โกดอมตะบะลือเปรอะปนปัดกับมดตะแร่ลบเชียกอปันนั่งด้วยแบนไซจังงั้นเนี่ยมปรังโอ้ยปรังอัดเตอร์อาใบภูมิศักดิ์เตอร์แต่ทานสูเตอร์แต่เตวโลกเตอร์แต่มนุษย์สโลกให้เยอะนิดปรังโอ้ยปรังจังแต่ทานเลยเด้อจังอ่ะเมื่อยมจังมาเนี่ยแต่ทานเลยจังแต่งอ้อแม่เนี่ยโอ้บัดจังแต่ทานเลยแต่เธอลานนะจอบให้เยอะนะจังตะทานเลยจังตะเตวลุกนั่งไงกลมตะทานเลยตะทานเลยเธอลานนะเนี่ยยมนั่งไงจังตะเตวลุกนะเนี่ยยมนะเอ้ลือตะทานเลยจังกรุ๊ปเนี่ยนะมองเนี่ยยมจังตะเตวลุกนะเนี่ยยมนะประวัติบาลุกนู่นเมียนชราเตี้ยแต่เราเนี่ยสมสลายปนังจอกนะเนี่ยยมสมบานบอนบางก็สาวกรุ๊ปเนี่ยขนมประวัติรบบ้าเปรียมหาสาวเวตีดอกผมใบประเดี๋ยวตาปนเนี่ยมันตาหนีบดเอตาตะแก่ภายในคางทอมกับทักสมอะโนโมเดนีการสมใดปทอเทศนาหมอกปนเนี่ยเมียนการเลือกโลกควาคาผมสำรมหรือก็การเลือกล้างสมใดขนมประวัติรบบ้าเปรอะดอกฮอนเมียนจะได้เลือกโลกควาคาผมสำรมกระไดนะสมปกุมแจกรุปปองปุตบอร์สัตเนียนยมต่างอ๋อเปรอะเมตานาเมตาเชียสไรอภัยโตดอยศึกได้อะนกรัวมายางเตี้ยสมปกเกนบอนกุศลลงแจกรุปปองจูนบอนกุศลปุตบอร์สัตเนียนยมต่างอ๋อเครียสมบันบอนบางดาวตามเมียเกียนในประดอนกรุบกรุบประอังสมอนุโมเตนีอนุโมเตนีบนอนุโมเตนีแม่พาลอนุโมเตนีอย่างสังเกตเป็นสมัตตาปทุเทศนาสมได้ยมปีปวัดเราบ๊อบปนเนมันตานิบทสันมัตตาสเลปันเอสันเอวังสมอประคุณนังอคุณจมพกาตุสนานิ่งขย่มสมอประคุณนางอาคุณจมพัวแก่ตัวสนา